항상 할 일이 있기 때문입니다. 외출을 하시려는 걸까요? 마을이면 내려가야 하는데 산으로 향하는 자연인. 뭐야 그거? 야? 이래가지고 올라가야지. 밧줄이 있는 걸 보니 처음 온 곳은 아닌 것 같고 어딜 가시는지 쫓아 올라가 봅니다. 30m쯤 올라와서는 또다시 한참 올라가시는데요. 여기까지 올라와야 네. 여기서부터 이제 전화가 통해요. 이것도 네. 고통으로 생각하면 한없는 고통이지만 재미로 생각하면 즐겁잖아. 유일하게 세상과 통할 수 있는 곳. 난데 별일 없나? 끊기나? 끊기는가 봐. 괜찮아? 뚜렷하게 들리지 않아도 딸의 목소리를 들으니 얼굴에 미소가 한가득입니다. 백누나 끊는다. 올라오신 시간보다 통화하신 시간이 더 짧으신 것 같아요. 그 시간이 짧고 길고 그런 거 뭐 문제 돼요. 서로 이야기 이 천리 말리 떨어져 가지고도 이야기 할 수 있다는 게 이게 얼마나 고마워요. 또 즐겁고. 서로의 안부를 묻고 돌아가는 길. 발걸음도 마음도 한결 가벼워지셨겠네요. 쉴 틈 없이 움직이는 자연인. 그만큼 자연에서 얻을 수 있는 것도 많습니다. 아버지, 예, 아유 완전 주무셨어요. 잘 잤어요. 예, 아유 아버지 부지런히 하시지. 이게 마지막이래 가지고. 네. 이거 그냥 들고 털면 되는 거 아니야, 아버지? 이렇게 예. 몽둥이로? 윤택 씨가 힘을 보태는 동안 어디론가 가시는데요. 전축이 있네요. 예, 아버지. 좋아요. 아버지. 예? 전축 아니에요, 전축? 예, 전층이야. 예. 저거를 저 일부러 저기 바깥에다 내놓으신 거예요? 이게 방 안에는 예. 좁기도 하고 또 방 안에서는 들을 소리가 아니잖아. 지금 이 음악 듣는 시청자가 얼만데? 다 전이 다 듣는데. 여기 다요? 저 나무들도 네. 음악을 굉장히 좋아해요. 10년 전 전기가 들어온 덕에 자연인은 물론 산골의 모든 식구들이 음악을 즐길 수 있게 됐습니다. 이렇게 너른 자연을 무대 삼아 음악을 듣는 것도 그의 행복의 비결이 아닐까요? 점심이 가까워질 무렵 좋은 거 보여드릴게요. 봄부터 준비해 놓은 게 있다는데요. 오. 이렇게 해가지고 야, 많이 말라놓으셨네, 네. 아버지. 오. 이렇게 평소에 아우, 향기 좋다. 조금씩이라도 깨끗하게 만들어가지고 만들어서. 따르면서 네. 보관하면서 네. 이제 필요에 따라 조금씩 음식을 해 먹어요. 그러면 저걸로 음식 하실 거예요? 예. 오, 아버지. 먹거리를 만들어 드릴 테니까 어허. 기대하세요. 기대할까요? 어떤 요리를 하실지 궁금한데요. 크나 이거 바깥에서 해야 하는 거야, 아버지? 예, 바깥에서 시원하게 좋잖아요. 시원하게 좋죠? 그 옛날 쑥 버무리 먹어봤어요. 예, 여기에 가루 묻혀가지고 쪄가지고 먹는데 쑥에 눈이 싹
온 것 같네. 그죠? 눈꽃이 폈어. 자, 이제 찌기만 하면 되는데 효소를 효소요? 어 오, 효소까지 넣어요? 으쌰. 으쌰. 분자. 요거는 네, 따로 그냥 떠가지고 네. 좀 뿌려주세요. 야, 이 색깔 아버지 죽이 주지야. 여기다 이렇게. 예, 아, 그러면 마지막은 제가 이거 하는 거예요? 예, 이렇게. 예, 오, 와, 아버지 예. 케이크네 케이크. 그래 그 이쁘고 맛있게 해주겠다 그랬잖아. 자연인만의 비법으로 만드는 쑥 버무리. 그 맛을 볼 생각에 불 피우는 속도가 빨라집니다. 어디. 다 익었네. 우와. 야, 보기만 해도 군침이 도네요. 자, 밥 먹게. 아, 아버지 이거 진짜 맛있어 보여요? 야, 이거 진짜 떡이네 아버지. 찹쌀수 아 뜨거. 아이 뭐 젓가락이 필요하겠습니까? 아 뜨거. 어우 이게 복분자 들어가니까 그냥. 아이 얼마나 맛있는지 뜨거운 것도 참을 만한가 봅니다. 겨울에는 네. 이렇게 해먹는 게 이게 주식이라. 이래 괜- 먹고 살아. 괜찮겠네요 아버지 뭐. 편해요. 근데 이런 데는 네. 그 살아본 사람은 네. 즐거움을 느끼지만 네. 안 살아본 사람은 그 맛을 몰라요. 그렇죠. 안 살아본 사람이 자연의 맛을 알겠어요. 그렇네. 혼자여도 그가 이곳을 떠날 수 없는 이유입니다. 그날 오후 바구니를 들고 어디론가 향하는 두 사람. 도착한 곳은 집 근처에 있는 연못입니다. 생각보다 많이 깊어요 아버지. 깊어요. 네. 아니 근데 이 연못이 아버지 이게 여기에 이렇게 자연적으로 이렇게 생긴 거예요? 자연적으로 생길 수가 없지. 그러면요. 이거 이거 아버지가 다 직접 파신 거예요? 네, 만든 거다. 저녁 창거리를 구하기 위해 통발을 대신한 바구니를 넣어보는데요. 그러면 고기가 뭐 있어요 아버지? 그런 거? 붕어도 있고 그러네. 붕어. 잉어도 있고 잉어도 있고 미꾸라지도 있고. 미꾸라지. 기대해도 되겠네요. 기대하세요. 내가 많이 잡아두겠다. 자, 붕어, 잉어, 미꾸라지, 자 모두 다 들어와라. 에? 배부르게 먹게. 물고기가 잡히려면 시간이 필요하니 나온 김에 산에 들르기로 했습니다. 여유가 있을 때마다 땔감을 준비해둔다는 자연인. 조심해요. 예. 아버지 여기 나무 많은데요? 그래 이거나 좀 주고 가시다고 막. 네. 나무를 베지 않고 가지를 줍기만 해도 하루 종일 따뜻하게 지낼 수 있는데요. 10분도 안 돼 지게가 꽉 찼습니다. 아니 뭐 그냥 주스니까 금방이야 아버지. 그렇게 살기 좋은 곳이다 그잖아. 그러게. 시내에서 되면 기름 한 방울 살라고 예. 돈이 있니 없니? 그렇지. 기름이 뭐 돈이- 비싸니 싸니? 예. 그 신경 써야지만 이런 데는 이거 주면 되잖아. 얻는 만큼 고마운 마음도 큽니다. 나무가 아버지 바짝 말라가지고 이 정도는 가볍네요. 잘 차요. 예. 이거 가져가 떼마 가벼워. 금방 잘 차요. 아버지 가볍다니까 자꾸 하시네. 이거 네. 좀 치어 가져가요. 여기다 내려놓을까요? 예. 여기도 아버지 산소가 있네요. 예. 예. 우리 마누라 산소시다. 그래서 일로 오셨구나 아버지. 예.
아니 여 오면은 네. 중앙이만 또 어? 예. 저토로 지나고 싶은 게 그게 마음이더라고요. 뭐 가끔이야 뭐 하는 게 이 산에 왔을 때는 예. 좀 앉았다가 앉아 놀다 내려가고. 그래요? 저도 앉아도 될까요, 근데? 되지 뭐. 안 들게 뭐 있어. 아니, 어머니 계신다는데. 어머니, 잠깐 실례하겠습니다, 어머니. 아유, 묘지도 아버지 잘 관리하셨네요. 그 아버지 여기 저 이렇게 오시면 마음이 편안해? 하세요? 그런 게 묻지 말고 좀 쉬다가 수분이나 돌리고 내려갑시다고 막. 어? 아내가 떠난 빈자리. 이렇게라도 그리움을 달래고 싶었는지도 모릅니다. 하늘은 하늘 들어줬고 나무는 나무 들어줬고 좋지. 응? 좋아요. 뭐 전부가 빙 둘러 끝가는 데 없이 다 아름답잖아. 뭐. 풍광도 좋지만 아내의 곁이라서 그래서 더 좋은 건 아닐까요? 산속에 기대어 앉으시더라고요. 그 모습을 보고 여태까지 아버님을 만난 시간 중에 가장 편안해 보이시는 시간이 아니었나. 또 한편으로는 아버님께서 이런 말씀을 했어요. 산사를 찾아온 게 아니라 내 마음이 온 거다. 그 말씀 하셨을 땐 아내에 대한 그리움이 가장 크게 묻어나는 그 시간이 아니었나. 제가 아주 뭉클했습니다.